비싼 로봇 청소기 대체 왜 사는 거죠? 우리 집이 엄청 넓어서 청소구역이 많은 것도 아니고 그냥 내가 청소기 돌리는 걸 대신해줄 저렴한 로봇 청소기가 필요할 뿐인데, 근데 무조건 싸다고 안 좋은 게 아니라 흡입력도 좋고 물걸레질도 하고 ADS 센서와 자외선 센서도 그대로 있어서 집안 곳곳을 자유자재로 돌아다니는 데다가 자동 먼지 비움까지 돼서 손으로 걸레 빠는 거 말고는 불편한 게 전혀 없는데, 자동 걸레 세척 때도 관리는 또 따로 해야 되는 건 아시죠? 이럴 거면 그냥 입문용 가성비 극강인 틴도 D10S 맥스를 한번 써보세요.